박수 하고 인사. 네, 안녕하세요. 성남의 다견보살입니다. 네, 선생님. 네. 저기 오늘도 저희가 사주를 하나 준비를 해봤어요. 네네네네. 제가 또 좀 궁금한 것도 있어가지고 불러드릴게요. 네. 이 사람 사주를 다 읽고 놓고 나서 할머니가 오른전산에 이게 다 도우셔서 다 도와주시고 다 도와주셨어서 자 이렇게 합의밖에 놓으시고 이 사람은 울지 못하는 닭이래라는 사주고 올해까지는 내가 올해는 이 사람이 뭔가 새롭게 시작하면서 같이 가면서 활동을 많이 하라는 사주다 그랬어. 욕심도 많고 재물운도 많다 그래. 재물운? 재물운도 많아. 이 사람은 돈이 없는 사주가 아니야. 아, 돈이 많아요? 돈이 많아. 이렇게 둘러보니까 할머니가 내 할머니 둘러보니까 돈도 많고 욕심도 많고 남들한테는 웃고 있지만 속으로는 썩으라는 사주고 신랑하고도 합의가 안 드는 사주다 그래. 이 사람은 보니까 아이고 이 사람도 뭔가를 올해 같이 시작하고 가라는 형국이다. 신랑이랑 뭔가를 같이 시작해서 아이고 여자도 그냥 욕심이 목까지 찼구나. 아, 여자분이요? 뭔가를 목적을 짓고 지금 하려고 뭔가를 활동을 많이 하면서 노력을 많이 감추고 얼굴에 감추고 뭔가를 움직이려니까 야 이 사람도 신랑이랑 사안이라고 했었네. 그래 얘 어떻게 살았을까? 그 정도로. 엄청 신랑이 엄청 강한 사주거든. 근데 이거 어떻게 살았냐 그래. 이 여자보러 야 어떻게 살고 참고 살았냐 그래. 이봐 이렇게 힘들게 살아라는 사주가 어떻게 이렇게 살고 살았는데 목적이 있구나. 목적이 있다. 돈이라도 바라보고 산다 그래. 응? 그리고 올해는 시작을 새롭게 작년 가을부터 맘먹으면서 올해 신랑하고 뭔가를 합의를 봐서 같이 뭔가를 시작하라는 형국이다 그랬어. 나랏밥을 먹으려고 준비 중인가 그래. 나랏밥을? 나랏밥을 먹으려고 준비 중이냐 이래. 할머니가 내 신장 대감에서 보니까 욕심이 두뇌호가 목까지 찼구나. 목까지 차서 나랏밥을 먹으려고 지금 준비 중이다 그래. 근데 여기도 구설수가 만만치 않구나 그래. 구설수가 줄줄이 이렇게 따라있대. 봐 구설수에 막 관제수에 따라 있어. 그래서 머리가 복잡하고 좋아하는 사람도 많지만 싫어하는 사람도 엄청 많다 이래. 그래서 구설수에 막 하고 어떻게 보면 이 여자분한테 너만 잘 먹고 잘 살래? 이런 소리도 듣는 형국이다 그랬어. 너만 잘 먹고 잘 살래? 어떤 말씀? 그러니까 그 정도로 이 사람이 그러니까 이 사람은 남들이 그렇게 얘기할 때 이 여자는 뭐라 그러냐. 나도 그만큼 고생했다 그래. 제가 쌓아온 게 있다. 내가 쌓아서 그만큼 벌은 건데 내가 노력해서 벌은 거다 이래요. 내가 그 신장 대감님이 보니까 그렇다. 대감에서 보니까 나라에서 나랏밥을 먹으려고 니네들이 준비 땅 하는 중이구나 그래. 근데 지금은 인기가 많고 많이 올라가는 형국인데 내년 수준에 넘어가서 어떻게 할 거냐 이런다. 이 여자분의 운은 좋아. 아, 좋아요? 그 여자분의 운은 나쁘진 않다 그랬어. 내년 수에. 그런데 구설수도 올 지나면 이 여자분은 내년 가면 조금 잠해지라는 형국이야. 근데 남편의 구설수가 계속 따라다니네. 왜 이유를 모르겠구나. 남편의 구설수가 계속 따라다니는데 뭔가를 막아주려고 그러면 또 이쪽에서 터지고 뭔가를 막아주려면 이쪽에서 터지고. 그러니까 남편의 덕이 많지 않은 거야 결국은. 이 사람 사주는 그래도 나쁘진 않아. 얼굴 간상에는 어떻게 간상에가 여우같이 생겼냐 그래. 여우같이 생겼어. 곰이 가까운 게 아니라 여우가 더 가깝다 그래. 보이세요? 지금 보여드리지도 않았는데. 그게 보이네. 여우같이 생겼다고 이렇게 화경으로 보니까 할머니가
영으로 보고 대감님도 들어왔다 할머니 들어왔다 막 이런다. 여기가 왜 그냐면은 할머니도 앞에 서서 예를 해주고 또 관운을 먹으려니까 나랑 관운했던 대감님이 나서서 이렇게 보여주고 이렇게 이러니까 구설수가 막 따라다니면서 아이고 근데 또 어떻게 보면 웃는 게 걱정하지 말아라 이런 거야. 이 여자 웃음이 그래. 웃는 게 자신이 만만하다 이래. 자기가 뭔가가 딱 된 거고 그냥 자신이 만만하게 이렇게 그냥 여유롭게 다닌다는 게 이게 무슨 소리인지 알지? 이렇게 여유롭게 신나게 다니니 남들 봤을 때는 이 사람이 벌써 뭔가가 딱 돼서 앉아 있는 거네. 이 사람 얼굴에서는 그 정도로 이렇게 여유가 많아. 본인은 여유는 진짜 많다 그래. 근데 덕을 베풀지 못했어 둘 다. 이분과 이분 남편분 되시는 분이 덕을 베풀진 않고 인제서 덕을 베풀라니 되겠냐 이런다. 덕이 별로 베푼 덕이 없다 이래. 근데 또 내 사람이다 그러면 오링을 하는 스타일이야. 그럼 지금 올인을 하고 있나요? 오링을 하고 있어. 그리고 지금 밑에 있는 사람 내 사람, 이 사람이 내 사람이고 이 사람이 내 사람이고 내 총대를 맸다 싶으면은 오링을 하는 스타일이야. 그 사람들한테는 또 이게 뭐 이거다 그냥 고지식한 게 있어. 딱 오링을 너 나 도와줬어? 나 너 도와줄게 이런 스타일이라. 약간 또 단순한 면도 있네. 단순함도 있어. 근데 어떻게든간 또 사람이 자기한테만 조금 잘하고 뭐 자기 저기만 맞추면 무조건 오링을 하는 스타일도 있어. 어떻게 보면 또 배뽀가 이 남편보다는 또 좋을 수도 있어. 정말. 배뽀가 좀 있을 것 같아. 이렇게 이게 사주를 보니까 그래. 배뽀가 좀 있어. 근데 금전은 많구나. 초년에는 고생을 많이 했대지만은 그래도 이 여자분은 모르겠어. 살아오면서 고생은 시집와서 조금 했으면 모를까 집에서는 그렇게 고생한 걸 보이지 않아. 맞아요. 이게 집안이 그렇게 못 살진 않고 또 엄청 잘 사는 건 아니지만 좀 집안에서 고생을 안 해서 자기 하고 싶은 걸 다 하고 사는 사람이야. 근데 시집 와서 좀 고생을 한 것 같아. 어떤 남자를 만나면서 고생을 했다 그래. 그러면 이게 시집을 잘 온 건가요? 아니면 잘 온 건 아니지. 근데 이제 또 노후에 괜찮으면 잘 온 거지. 초년 고생을 해도 된다 그랬지만은 근데 그때 당시를 이렇게 봤을 때는 친정하고 여기를 봤을 때는 친정에서는 내가 부하게 사는 거나 마찬가지거든. 부모의 덕이 있었으니까. 근데 시집 와서 내가 고생을 한 수준이잖아. 마음고생을 했든 뭐를 했든 금전고생을 했든 해는 수준이기 때문에 뭐 그때 당시에 시집을 잘 왔다 생각하면 안 되지. 지금 지나면서 돈이 있으니까 지금은 좀 괜찮다 그랬는데 그때 당시는 그랬던 것 같아 이 사람이. 친정이 못 살았던 집안은 아니야. 이 사람이 없이 살았던 여자분은 아니거든. 그래기 때문에 그래. 보니까. 네, 뭐 맞는 말이 좀 많은 것 같아요. 그래서 좀 알려드리고 다시 더 여쭤볼게요. 이분은 저희가 저번에 또 사주를 한번 봤던 그 대선 후보자 이재명의 부인 되시는 분이세요. 김혜경 씨라고. 네, 선생님 말씀이 좀 맞는 부분도 있고 그래요. 근데 이 부부가 되게 그 매스컴에도 한번 나온 적도 있고 되게 사이가 되게 돈독해 보이고 되게 좋아 보였거든요. 근데 뭐 할머니가 봤을 땐 좋아 보이지 않는다 그래. 그냥 남들 보여주는 거 있고 뭔가 목적이 있으면 얼굴을 싹 바꿀 수도 있다는 얘기지, 그치? 이 여성분이 그러면은 어떤 목적 때문에 참고 살았다? 목적도 있지만은 또 뭐 아주 뭐 남편이 싫어서 참았던 건 아닌 것 같은데 그렇다고 뭐 남편은 그게 크게 확 좋아서 근데 안 맞지는 않는 부부야. 또 이게 만약에 그분하고 이분이라면 사주 자체는 또 맞는 부부거든. 그리고 어떻게 보면 배포는 여자분이 더 있을 수 있어. 그러면은 이 여성 김혜경 씨가 킹메이커라고 하잖아요. 킹메이커의 역할로서 옆에서 서포트를 잘 해줄 수 있을까요? 서포트는 왜냐면 이 사람 같은 경우는 활동적인 편이거든. 그럼 어떻게 보면 남자로 태어났으면 차라리 남자로 태어나서 관우를 먹는 게 더 빠를 수 있는 사주야. 이분 사주 이렇게 보니까. 근데 차라리 여자니까 조금 저기 했고, 근데 서포트는 아주 못하는 저기는 아니고, 왜냐면 얼굴 변화를 잘 줄 수 있잖아. 사람이 왜냐면 내가 기분 나쁘면 얼굴에 표가 나잖아. 이 사람은 그런 사주는 아니야.
아 항상 약간 기본 웃고 납포도 있고. 항상 웃는 그게 있어. 그러니까 거기에 또 그런 저기도 있다는 얘기지. 근데 근데 얼굴을 대포는 있어. 얼굴 한번 보여드릴게요. 응. 네 이렇게. 그러니까 배포가 그래도 있어. 왜냐면 돈도 쓴 사람이 쓴다고. 그리고 또 활동적인 사주야. 가만히 있지를 못할 거야 아마. 많이 움직여야 되는 사주기 때문에 이렇게 사주로 봤을 때는 이 사주 자체는 나쁘진 않네. 아 그러면은 이재명 후보자님에게는 좀 큰 역할을 할 도움이 될 수 있지. 도움이 될 수 있는. 근데 뭐 사람들이 또 안 좋아하시는 분은 그러잖아. 그 사람이 그 사람이지 그러지. 근데 조금 다를 수는 있어. 이렇게 여기서 할머니가 봤을 때는 조금 달라. 왜냐면 사람은 환경 자체가 달라. 아, 이재명. 이 신랑하고 이분이 사람은 환경이 틀려서 이분은 뭐 그렇게 여유롭게 살으신 분이니까 뭐 저기 한 게 없고 또 이 남편분은 밑에서부터 막 저기하게 살으셨잖아. 자기 맨 땅에 다 헤딩을 해야 돼. 자기 혼자 다 복학을 하든 뭐를 하든 다 당신 혼자 움직였어야 되고 거기 있는 분은 또 각자 놀잖아. 형제들이 기지 다 그냥 서로 그냥 뜯으려고 그러고 서로 잡아먹으려고 이렇게 하니까 그게 안 좋다는 얘기지. 근데 이분은 그렇지는 않는데 이제 남편이랑 오래 살다 보면 또 따라갈 수도 있겠지만 그래도 조금 우리가 그러잖아. 아기 때 버릇이 여든까지 간다고 그런 것도 있어. 사람은 환경도 아주 무시는 못한다는 얘기지. 그러면은 이분은 그런 이런 사실 이 남편분의 구설수에 또 휘말리고 항상 또 오르락내리락 하는데 그런 형국에 보니까 지금 앞으로도 계속 또 그런 거에 그럴 휘말릴 것 거예요. 같아. 만약에 이분이 뭐 대선돼서 영부인이 되신다 해도 우리가 나라 대통령이 되신다 해도 구설수가 없을 순 없잖아. 그렇죠. 그치. 사주에 그게 있으면 또 계속 따라다니면서 계속 저기 하고 그럴 거고 이분 같은 경우에는 어떻게든 올해보다는 내년이 좋지. 근데 저번에 이제 이재명 후보자님은 운기가 없다고 하셨잖아요. 예. 마누라는 운이 뭐 어떤 이렇게 따라서 보면 이분보다는 남편보다 이분이 운이 나. 아 그러면 이 김혜경 씨가 이제 이재명 후보자님의 운기를 좀 채워줄 수도 있을까요? 조금은 채워줄 수는 있겠는데 글쎄요 뭐 확 글쎄요. 그래도 어느 정도 좀 채워주긴 하겠지만은 그래 지금 또 할머니가 확 얘기를 해서 뭐 그 사람 될 거다 이렇게는 얘기 못 해줘. 알겠습니다. 왜냐면 사람이 희망이라는 걸 서로 갖고 있어야 되잖아. 그치? 괜히 말 한마디 확 그냥 우리가 점사 나오는데 확 질러놨다가 괜히 또 그 사람들 또 뭐 밑에 사람들 있고 누구 들으면 아니 너 된다 뭐 되면 좋지만 그래도 우리가 말이 틀려서 되면 좋지만 또 안 되면 또 그렇게 해서 또 안 됐다는 소리도 있을 거고 그치? 그러니까 내가 그랬잖아요. 그 운은 그 달에 그 날짜에도 운이 있다. 그러니까 막판에 확 열어야 되는데 또 제가 봤을 때는 딱 뭐 제가 생각하시는 분은 있는데 그걸 여기서 확 질르지는 못하겠어요. 솔직히 얘기했어. 그렇죠. 누군지 아시죠? 네. 그래서 두 분 다 열심히 선의 경쟁하셔서 어떤 분이 되셔도 잘 되셨으면 좋겠어요. 근데 요거는 조금 여담일 수도 있는데 우리 저번에 또 그 윤석열 부인분도 이제 얼굴도 보고 근데 부인은 그 사람 관훈이 그 옆에 영부인 자리가 있다는 거는 옛날부터 내가 했던 얘기야. 그래서 좀 지금 이제 두 분을 비교했을 때 그 윤석열 와이프분과 지금 와이프 이재명 후보자님의 와이프를 비교했을 때 누가 좀 더 어떤 영부인에 가까운 얼굴상과 아니면 어떤 사주를 갖고 있는지를 좀 봐주세요. 그거는 인간이 아니라 우리 여기 대신 할머니가 우리 신이 대신 할머니가 얘기했을 때는 윤석열 그 부인이 더 많게 보인다는 얘기. 할머니가 더 많이 보인다 그래. 어떤 영부인의 자리로서는 자리가 그분이 더 많이 보이고 그분이 또 조금 더 많이 갖고 있다 그렇게 얘기는 하시는데 글쎄. 그렇죠? 뭐 요거는 어떤 주관적인 견해일 수 있으니까 봐야 되겠죠 뭐 이제. 알겠습니다. 그러면은 마지막으로 또 그 우리 또 사실 사주를 이제 의뢰해서 본 게 아니기 때문에 그렇지. 의뢰해서 본 거 아니고 이제 많은 분들이 궁금해서 그렇죠. 한 거니까. 조언 아닌 조언 정도만 이분도 어떻게든가 보면 마음고생도 많이 하셨고
그러니까 조금 더 좀 하시면서 조금 더 많은 인간관계를 가지시면서 잘 내가 우리가 있잖아. 나쁠 때는 인간관계를 해도 10사람을 하면 한 사람이 나한테 올까 말까 하는데 그래도 운이 좀 좋을 때는 내가 10분을 만났을 때 반은 나한테 내 편이 될 수 있으니까 좀 어차피 이게 지금 던져진 운세고 그렇다고 뭐 중간에 또 내려올 수도 있고 안 내려올 수도 있겠지만은 그냥 어차피 선의 경계. 근데 이렇게 뽑아놓으면 아무리 구설이 있어도 편은 할 것 같아. 그죠? 그냥 안 그랬으면 애초에 끝났어야 돼 지금. 근데 이렇게까지 할 때는 그 당해서 이 사람은 내려놓지 않겠다는 얘기잖아요. 그러니까 이분도 그냥 끝까지 그냥 어차피 내 운이 좋다고 너무 저기 하시지 말고 조금 자중하시면서 사람을 이렇게 하면은 어떻게 보면 또 신랑보다 뭐 어떤 사람은 좋다고 하겠지만은 또 나쁘게 생각하시는 분들도 있어. 그러니까 내가 그냥 소심하게 그냥 마음을 비면서 소심하게 갔으면 그냥 내려놓고 가셨으면 좋겠다는 얘기. 그리고 구설은 계속 따르실 거니까 그거는 뭐 이제 이력이 돼 있었을 수도 있어. 그죠? 그러니까 좋은 결과가 다들 있으셨으면 좋겠어요. 알겠습니다. 감사합니다. 감사합니다.